আমার ঈশা মিডিয়ার অন্যতম সদস্য জায়েদ এবং সুলতান, তারা একটা কেক লইয়া আইছে। কটাই মিয়ার বিবাহ বার্ষিক 5 বছর পূর্ণ হওয়াতে কেক গিফট করলেন ঈশা মিডিয়ার জনপ্রিয় দুইজন সদস্য সুলতান এবং জায়েদ। যেহেতু এখন রমজান মাস, কটাই মিয়া বলেন তেমন কিছু আয়োজনও তিনি করেননি, আর ওনাদের দুজনের এই কেকটি পেয়ে তিনি অনেক বেশি খুশি হয়েছেন। ওনাদের সাথে করে নিয়ে এবং কটাই মিয়ার দুই মেয়েকে সাথে করে নিয়ে এই কেকটি তিনি কাটেন। তো চলুন আমরা দেখে আসি তিনি কি বলেন এবং কি বলে কেকটি কাটেন। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ। আপনারা কটাই মিয়া, আপনারা জানেন আজকে আমরার পঞ্চম ম্যারেজ ডে। তো এই হিসাবে যেহেতু রমজান মাস, কোনো আয়োজন নাই, জাস্ট খালি সকালে ঘুম থাকি উঠিয়া গেলাম একটু মাজারো, শাহজালাল শাহপরান জিয়ারত করিয়া গিয়া ইফতার করলাম। ইফতার করে আমার ঈশা মিডিয়ার অন্যতম সদস্য জায়েদ এবং সুলতান, তারা একটা কেক লইয়া আইছে। আসলে আমরারে সারপ্রাইজ দিছে। যাই হোক, তারার লাগি দোয়া করি, আপনারাও আপনারা এই চ্যানেল লাগি দোয়া করবা। আমার ঈশা, এরপরে হইলো ফারদিন, আমার ফুল ফ্যামিলি নিয়া যেন আমরা ভালা থাকতাম পারি, আমরার লাগি আপনারা দোয়া করবা। আর এখন আপনারার সামনে আমরা কেক কাটবো। ধরছেন কেক, কেক। This is perfectly normal. Busy day or night. Accustomed to the idea. And your brain is just there. You will find yourself